에어컨 맡겨도 여기 안 닦으면 헛돈 쓴 거야. 에어컨 청소 맡겼는데 정작 여기 안 닦으면 헛돈 쓴 거나 다름없다는 거 알고 있어? 요즘 에어컨 청소 많이 맡기는데 정말 제대로 된 청소인지 확인하는 사람이 적더라고. 바로 냉각핀 뒤쪽이야. 이게 어디냐면 내부 분해에서 청소하는 열교환기랑 송풍팬 사이 쪽인데 접근도 어렵고 청소도 까다로워서 일부러 그냥 넘어가는 업체도 꽤 많아. 90% 업체가 여기 안 닦는다는 사실 알고 있었어? 필터만 깨끗해도 된다고 생각하지만 이 부분 먼지와 곰팡이를 안 닦으면 냄새가 나고 냉방 성능도 크게 떨어져. 여름에 시원한 바람은 꿈도 못 꾸는 거지. 그래서 청소 맡길 때는 열교환기랑 송풍팬 분리해서 꼼꼼히 닦아주세요. 이 말 반드시 해야 해. 그리고 청소 후에는 확인 사진 요청도 꼭 하는 게 좋아. 그게 바로 제대로 청소받는 첫걸음이니까 이것만 확실히 챙기면 한여름 내내 시원하고 쾌적한 에어컨 쓸 수 있어. 헛돈 쓰지 말고 제대로 관리해서 더운 여름 건강하게 보내자고.